আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আমার কাফেলা লইয়া রওনা অই গেলাম। এখন আপনারার সামনে সিনিয়র কারি সাহেব কারি জামালউদ্দিন মাহমুদ দরুদ সাহেব একটা দাওয়াত দিবা। রেকর্ডের উপর। আমরা আল ইসলাহর আজকে উত্তর বারান্তি ওয়ার্ড কমিটি গঠন হইব। মাশাআল্লাহ। আপনারা আপনার দাওয়াত আমি ইউনিয়ন আল ইসলাহর পক্ষ থেকে দিলাম। আর আগামী আমরা এখনো তারিখ ধার্য না। সম্মানিত ভিউয়ার্স, আমরার সিনিয়র কারি সাহেব কারি জামালউদ্দিন মাহমুদ দরুদ সাহেবর একটা দাওয়াত শুনলা। এখন আমার কাফেলা থেকে আমি আইছি ওয়েস্টমিনস্টার, অধ্যক্ষ এটা আপনার পার্লামেন্ট স্কোয়ার, আর হেডিং আপনার বিগ বেন, আমার আতর বাউয়ে ওয়েস্টমিনস্টার ব্রিজ, ডাইনে আপনার new Scotland yard, আর এই দেখো আপনার ঐতিহ্যবাহী ওয়েস্টমিনস্টার, ব্রিটেনের পার্লামেন্ট। যাই হোক, সম্মানিত ভিউয়ার্স, আপনারা বিশ্বর যে প্রান্ত থেকে আমার এই ভিডিও দেখরা, সকলকে আমার আন্তরিক সালাম, শুভেচ্ছা এবং মুবারকবাদ জানাই। আমরা মা বাপ যারা আমরা জিন্দা আছইন, তারার খেদমত করি আমরা দুনিয়া এবং আখেরাতর কল্যাণ হাসিল করতাম। আর যারা মুর্দেগান অই গেছইন, আমার মতন যারা মা হারাইলছইন, বাপ হারাইলছইন, আমরা তারার লাগি দোয়া করতাম। আর মা বাপ যারা জিন্দা আছইন, এরার মানে সুবর্ণ সুযোগ আর কি, তারা দুনিয়ায় আখেরাতর কল্যাণ হাসিল করার। যাই হোক, সম্মানিত ভিউয়ার্স, আমরা এমন বিগড়া হুরুত্তা অকল বর্তমানে অইছইন, অধ্যক্ষ ইংলিশ মিডিয়াত লেখাপড়া করাইয়া গত দিন ঢাকাত এক বিগড়া ফুরিয়ে আপনার আর কি, এক বিগড়া ফুরিয়ে আপনার মা বাবার উপরে কেস করছে আপনার, দাতলা ফুরি, আমি পোস্ট একটা দিছি আপনার, দেখতেই লাগে এলিয়নর লাখান আপনার। যাই হোক, অখনকু আল্লামা ফুলতলি সাব কিবলার শানো একটা গজল হুনউক্কা, তাইন সুপরিচিত। सामने चेहरा दिखा लेना मुझे, सीने पे दस्ते करम रख के निभा लेना मुझे। ऐ मोहम्मद हशर में साथी बना लेना मुझे, रोज़े महशर दस्ते अपने से पिला लेना मुझे। जाँकुनी के सामने चेहरा दिखा लेना मुझे, सीने पे दस्ते करम रख के निभा लेना मुझे। আসসালামু।